สวัสดีเด้อพี่น้องเด้อ สวัสดีเด้อ สู่ผู้สู่คนเนาะพี่น้อง กลับมาเด้อฮอดซ่านเนาะพี่น้อง สวัสดีเด้อครับผม มาอัปเดตพี่น้อง สิมาอัปเดตหมู มาอัปเดตหมูให้พี่น้องเบิ่งว่ามันใหญ่กว่าเก่าบ่ มันงามกว่าเก่าบ่ ว่ามันสิขึ้นราคาบ่เนาะพี่น้องเนาะ ราคาหมูตอนนี้ก็จักจั่งใดพี่น้อง คือจั่งยังอยู่หม่องเก่าอยู่เขาว่า จักสิเป็นจั่งใดพี่น้อง นางขายล็อตนี้ออกไปบ่ฮู้ว่าราคาสิขึ้นหรือราคาสิลงพี่น้อง ว่านางสิไปต่อหรือว่าจั่งใดเนาะพี่น้อง แต่นางก็บ่ยอมแพ้ดอกพี่น้อง สิราคาขึ้น สิราคาลงก็เลี้ยงคือเก่า นางได้ลงทุนไปเลยเด้ ยังบ่ทันได้ค่าคอกคืนซ้ำ ได้คืนยังค่าคอกหั้นเลี้ยงหมูน่ะ ไปเอายังบ่ได้ เอา ขาย เลี้ยงหมูมานี่ขายออกสองเทื่อละ ถามว่าสิได้กำไรกลับมาคืนบ่ บ่พี่น้อง อยากรู้ว่าเด้ สิเฮ็ดจั่งใดล่ะพี่น้อง เฮาสิ หมูนี่กะเลี้ยงให้กินหัวอาหารแล้วก็บ่ได้อยากพี่น้อง กินตัวเอง แล้วนี่มันก็บ่เปลืองหัวอาหารแต่ว่า โอ้ย บัดหัวอาหารที่เทให้มันบ่กิน มันอยู่ล่ะ มันเบื่ออาหารล่ะพี่น้อง มันเริ่มอยู่ล่ะ ช่วงน้อยๆ อันกินแต่ซ้ำตอนใหญ่ได้ หัวอาหารเทให้น่ะคือเก่าพี่น้อง ยังคือเก่า เบิ่งแน่พุ่น ยังเต็มคือเก่าหัวอาหารนั่น บ่เข้าใจ เป็นจั่งซี้ล่ะพี่น้อง รอบก่อนที่เลี้ยงน่ะ รอบแรกที่ สองรอบที่ขายออกไปน่ะ พอมาช่วงหนึ่งแล้วแบบมันสิกินบ่เก่งอะพี่น้อง มันสิกินบ่เก่ง คือตอนที่เอามานั่น ตอนที่เอามาน่ะ กินเก่งเก่ง เทให้เท่าใดก็เบิด ช่วงมันเจริญอาหารคือกันกับคนน่ะนะพี่น้อง มันสิมีช่วงเบื่อ เบื่อของกินของอยากเนาะ มื้อแลงกะเว้ากันกับบ่าวเอื้อว่าสิไปกินข้าวเฮือนเพิ่นพี่น้อง มื้อแลง ไปผัดพงผัดผักกิน นัดกันกับเพิ่นว่า หาหมู่กินข้าวก่อนพี่น้อง จะได้ ซุมเฮาอันข้าวเที่ยงก็บ่ได้กิน ข้าวเช้าก็บ่ได้กิน กินแต่เอ้ยบัวถ้วยหนึ่ง เบื่ออาหารคือกันพี่น้อง คนก็ได้ บ่ว่าแต่สัตว์ดอก บ่ว่าแต่หมูดอก แล้วเฮาสิเลี้ยงหยังต่อพี่น้อง อีหยังสิขึ้นราคานั่น เป็ดกับไก่บ่ ราคาดีนั่น หรือว่าอีหยัง เป็ดกับไก่นี่มันราคาส่ำนี่ปกติจะได้ดอก บ่ได้ขึ้นได้ลง บ่ได้คือหมูดอก เป็ดกับไก่อะ ยังว่ามันได้คือแบบ คือไอ้แข็งแล้วขายตลอดพี่น้อง คือบ่าวน้ำนะ บัดของบ่าวน้ำก็ตายได้ แล้วว่าเป็ดที่เรามาเลี้ยงก็ตายคือกันพี่น้อง เป็ดหน้านี่ก็ตาย เป็ดกาบนั่น เป็ดไข่นั่นที่เอานำเจ๊ดอกไม้มาฟัก แต่ว่าข้อยเลี้ยงเป็ดกาบบ่ได้ ผัดตาย บัดเป็ดกาบผัดบ่เป็นหยังพี่น้อง เป็ดกาบมันที่ฟักมาจักโตนะ 39 ตัวก็ยังเหลือ เป็ดกาบนั่น เป็ดกาบได้ 10 โต ยังเหลือจัก ยังเหลือสองโตพี่น้อง เป็ด 10 โตเหลือสองโต เป็ดกาบนั่นที่เอามานำเจ๊ดอกไม้นะพี่น้อง มันเป็นเพราะหยังข้อยบ่เข้าใจ อันที่จริงเฮาก็เลี้ยงคือกันกับเป็ดกานั่นแหละ แต่มันสิเลี้ยง จักว่าเฮาบ่เคยเลี้ยงเด้ หรือว่า เลี้ยงง่ายคือเป็ดอันนี้นะ หรือว่าเป็นบ่เคยเลี้ยงบ่ เป็นเพราะว่าเฮาบ่เคยเลี้ยงบ่ แต่ว่าคือเขาเลี้ยงนี่เขาแบบเขาปล่อยเด้ เขาปล่อยตามธรรมชาติ เฮาผัดเลี้ยงอยู่ในคอก หรือว่าเฮาต้องปล่อยแบบกินตามธรรมชาติจังซี้บ่ ตามทุ่งไร่ทุ่งนาคือเจ๊ดอกไม้บ่พี่น้อง มันถึงสิรอด แต่ใหญ่ขึ้นเยอะเลยพี่น้อง อุ้ยลุยอุ้ยลุยขึ้น ส่วนตัวด่างๆ ตัวด่างๆ ตัวนั้น จากที่เฮาเห็นเฮาหัวขวัญมันพี่น้อง บัดนี้ใหญ่อุ้ยลุยอุ้ยลุยขึ้น สิทันตัวนั้นแล้ว ส สิทันตัวนั้นแหละพี่น้อง ความใหญ่ กลางคืนน่ะกะมัน เฮาบ่เข้าใจว่า มันคือมักแงะมักงัดประตูนะ กลางคืนน่ะ ปี๊ด เฮาออกมาเข้าห้องน้ำน่ะ เสียงมันขบ มันตีประตูน่ะพี่น้อง ตึ้ม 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 เสียงดังนั่น เออ ประตูน่ะ จนเฮาต้องมัดจังซี่ไว้ เฮาต้องมัดไว้จังซั่นก็หลุดพี่น้อง หลุดออก รอแหละ รอแหละอยู่ มันเอาแข้วมันกัด มันก็ดึงพี่น้อง มันดึง มันถก ซ่ำนี่ก็บ่ได้อยู่ได้นี่ อันนี้หั่น อันนี้น่ะ จนสิหลุดออกแล้วพี่น้อง สองเทื่อละ สองเทื่อเสื่อมละ อันนั้นน่ะ อันนั้นกับอันนี้ สองเทื่อเสื่อมละ โอ้ย บาดหัวอาหารที่เฮาให้กินน่ะ มันบ่กินได๋ มันมักแหน แต่ว่าโตซุมเพิ่นก็บ่ทันได้ล้างพี่น้อง นางทันได้ล้าง ล้างแต่พื้น สีด ย่านซุมเพิ่นเป็นหวัดเป็นไอ เพราะว่าช่วงนี้มันอากาศมันก็เย็นอยู่พี่น้อง ยามมื้อเช้าก็อากาศเย็นเย็น ยามมื้อแลงก็เย็นพี่น้อง สิบ้าบ่ ไปพี่น้อง สิไปหดผักต่อพี่น้อง หดสวนต่อ เบิ่งสิฝุ่น เบิ่งสิฝุ่น ช่วงนี้รถแก่ดินหลายหลายพี่น้อง เขาเอาดินลงบ้านนู่นบ้านนี่ เขาเอาดินถมเด้ เขาถมดินเขา เขาจก เขาย้ายมาบ้านเจ๊เจี๊ยบเลยพี่น้อง รถนั่น รถแก่ดินนั่น จักเขาสิเอาดินอยู่หน้าไผบุ บ่ฮู้ดอก ส่วนเส้นทางนั้นเขาก็มาเกตเอาดินลงล่ะพี่น้อง เอาหินลงล่ะ เขาสิเริ่มมาเฮ็ด จักมื้อใดเขาสิมาเฮ็ด เขาเฮ็ดคอนกรีตลงไปทางบ้านเจ๊เจี๊ยบ อย่างน้อยก็สิมีขี้ฝุ่นไง แต่ทางนี้พี่น้อง บัดนี้ทางเดียว รอทางลาดยางลงมา หมากอื้อข่อยงามงามนะพี่น้อง ข่อยบ่คิดว่าสิงามขนาดนี้ หมากอื้อนะ นี่ เป็นดอกเบิดแล้วได้พี่น้อง หมากอื้อนะเป็นดอกเบิดละ เบื่อเวลาหดผักเนี่ยมันลมพี่น้อง ลมแฮงแฮง หดผักนั่นนั่นเด้ เฮาก็สิได้เอาไอ้นั่นกิ่งมงกิ่งไม้นี่ออกพี่น้อง เพราะว่าหมากอื้อปล่อยมันท้าออกไป บ่ต้องใส่ค้างพี่น้อง ของเขาเจ้าเขาก็บ่ได้ใส่ บัด อิหยังวะ ที่เอามาจากแม่เสี่ยวมาล่านั่น คะน้าดอก สมางามแต่พี่น้อง เอ้ย กะหล่ำดอก กะหล่ำดอก กะหล่ำดอกสีม่วงกับกะหล่ำดอกสีขาว บัดหมากถั่วขาพระเจ้านะพี่น้อง เฮาบ่เข้าใจ มันเค็ม ฮะ มันเค็ม แม่นบ่ แต่เดี๋ยวมันเป็นดอกบ่เนี่ย ดอกคือแมงกะเบื้อ แมงกะเบื้อ นะ ส่วนนั้น อุ้ย หาม ส่วนนั้นก็ยังบ่ตายเบิดอยู่ใด ห่อหัวเลยเด้ เหลืออยู่ กำลังห่อหัวพี่น้อง กรอบๆ ได้ เสียดายเนาะ บ่น่าใส่ปุ๋ยเลย เบิ่งแหน่ งามอีหลี ข่อยใส่ปุ๋ยเด้เฮ้ย ข่อยใส่ปุ๋ยเร่งแหน่ ข่อยเอาปุ๋ยโรยใส่ มื้อนั้นน่ะ ผัดบ่เป็นหยังเด้ ผัดว่างามเขียวขึ้นเบิ่งแหน่ ปี๊ดพี่น้อง คิดว่าสิบ่ได้อีก เอาไปเอามาทีซ้ำเนาะ เฮาบงทีโพด ของเขาน่ะเขาปลูกห่าง บ่ ของพวกแม่เสี่ยวมาล่ากับ ของซุมแม่เสี่ยวมาล่าน่ะ ของแม่สวรรค์น่ะ ลาวก็ปลูกทีจังซี่กัน เฮาไปเบิ่งน่ะ คือกันอยู่ ลาวปลูกทีอยู่ บ่เป็นหยังดอก มันตายพี่น้องเอ้ย ทำไมมันไม่งาม มันตาย มันเหลือง มันเป็นเพราะหยังพี่น้อง บอกข่อยแหน่ มันเป็นเพราะหยัง มันเป็นเพราะลมบ่ มันเป็นเพราะลมแฮงบ่ อันที่จริงมันก็ท้าวคงท้าวเครือขึ้นอยู่ใด แต่ว่ามันได้ส่ำนี้ มันก็ตาย มันก็เหี่ยว เฮาบ่เข้าใจ มันเกี่ยวกันบ่ใส่ปุ๋ย เฮาว่าบ่เกี่ยวนะ ไม่ คันมันสิตายบ่ สิว่าบ่เกี่ยวอยู่ แล้วมันเกี่ยว กี่ยวกับหยังจ้ะ อันนี้เฮาก็ใส่แล้วมันคือบ่ตายซะ อันนั้นคือผักบั่วมาจากแม่เสี่ยว เอ้ย เอามาจากแม่เสี่ยวตุ๋ย ส่วนนั้นสิเป็นถั่วพูพี่น้อง นี่ถั่วพูสามคู่ คือถั่วพู ส่วนกระเจี๊ยบนางลกถิ่มแล้วนางก็เอาอันนี้ลง นางเอากะหล่ำปีลงพี่น้อง ส่วนนั้นนี่ก็บ่ใหญ่จักเทื่อ พอแต่ส่ำนี่ เฮาบ่เข้าใจมันบ่ทรงบ่สัตว์ ใบมะกรูด มาพรวนดินใหม่ มาเอาหญ้าออก ของป้านี่ซื้อมาปลูก ยามสิเบิดปี แต่ว่าหมากหั้นดกดก ดกขนาดนี้ได้กูละงองละแงงอยู่นี่ ดกแฮงอีหลี โอ้แตงแตงงอจ้า อย่าฟ้าวเว้า มันยังบ่ทันได้ใหญ่ บ่เป็นบ่ รอมันใหญ่ก่อนเบิ่งแน่ คือบ่าวเอื้อแต่งใหญ่เด้อ ดกดกหมากนะ หมากดอกนะพี่น้อง แต่ว่าบ่ฮู้ว่ามันสิได้กินหมากหรือบ่ มันจ่อหมากอยู่ มันตาย เฮาบ่เข้าใจ พี่ หั่น มันตายจักอีหยังกัดมันพี่น้อง จักอีหยังกัดฮากมัน หรือว่ามันเป็นเพราะหยัง เฮาบ่เข้าใจ นี่ นี่ เบิ่งแน่ มื้ออื่นเช้าก่อน นี่พี่น้อง งามแฮงพี่น้อง จะเป็นบวบ แต่ยอดงามๆ ส่วนสิเป็นกระเจี๊ยบ ต้นกระเจี๊ยบพี่น้อง งามเลย นี่เจอ นี่ นี่ พี่น้อง ตัวดี แน่ บินไปไสล่ะ นี่ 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 มื้อนั้นที่ป้านี่เอาไปขายเนี่ย ได้ขายตั้งแต่ผักสลัดนี่แหละ ผักสลัดนี่ขายดีพี่น้อง ขายเอามาผัดกินเอง ผัดแซ่บแซ่บ ผัดใส่หมูสับพี่น้อง ป้านี่ผัดมื้อวานนี่ ตอนแลงน่ะแซ่บอีหลี ข่อยน่ะกินกับข้าวเหนียว แซ่บคัก ผัดน้ำมันหอยเด้อสิบอก ผักอันนี้นั่น มันกรอบเด้ มีพี่น้องบอกว่า ทำไมเจ๊สีไม่เอาอันที่มันเป็นดอกไปกิน ทำไมไม่ตัดอันที่เป็นดอก กะตัดอยู่เด้อพี่น้อง กะตัดอยู่ ดอกมันออกตลอด เฮาตัดอยู่ นี่คือจั่งซี้ มันออกใหม่ มันออกดอกใหม่นี่ นี่ ถ้าเราตัดไป ถ้าเราตัดไปเฮ็ดกินอีกพี่น้อง ยังมีขายอยู่เด้อ ยังมีผักขายหลายอยู่ สลัด สลัดตัวนั้นก็แซ่บ นี่ อันนี้ก็ยังหลายอยู่พี่น้อง กำลังห่อหัว ให้ไผมาเอาก็บ่มาเอาพี่น้อง ไผก็บ่อยากปลูกมะเขือ ซุมข่อยกะขุดขุมจนว่าเท่าใดขุมแล้วปลูกเนี่ย ก็เลยปล่อยมันซะพี่น้อง ตัวใดมันใหญ่กว่าหมู่ก็สิเอาไว้ ตัวใดมันบ่ใหญ่ก็คือสิถอนถิ่ม นี่คือน้อยๆ แบบนี้สิถอนถิ่มพี่น้อง มันหลายแฮง พุ้น หลายแฮงนะพี่น้อง พุ้น บอกไผมาเอา ไผเขาก็บ่มาพี่น้อง เขาก็บ่มีหม่องปลูกคือกัน ส่วนมะเขือเขือก็เป็นดอกแล้ว นี่มะเขือเขือเป็นดอกเบิดแล้วเด้พี่น้อง เป็นดอกเบิดแล้วมะเขือเขือ ส่วนมะพริก ส่วนมะพริกคือสิบ่ได้กินดอก มะพริกเฮาบ่งามเลยมะพริกนะ งามหยัง กำลังเขียว เอาน้ำขี้หมูมาหด เพิ่งหดแล้วพี่น้อง หดสวนแล้ว นางพรวนดินเลย นางก็สิเอาน้ำขี้หมูมาใส่ ใส่น้อยๆ ดอกบ่ใส่หลายได้ มันจะตาย เอาปุ๋ยมาใส่คือข่อยน่ะใหญ่ไว ได้ปลูกใหม่พร้อม เสียดายหมากพริกหยวกสี่ต้นพี่น้องเอ้ย เสียดายแฮง กำลังงาม กำลังเขียวอุ้มทุ่ง เกินไปใช่ไหม ถ้าแม่นว่าปลูกใหม่ก็คือสิบ่ใส่พวกปุ๋ยนี่ เอาแต่น้ำขี้หมูมาหดเอาทีละหน่อยเอาเนาะพี่น้อง เพิ่งคิดได้จ้ะ ต้นกล้วยเพิ่นกำลังงามพี่น้อง กำลังถอดยงถอดยอด เขียวอุ้มทุ่มขึ้นแล้วพี่น้องเอ้ย ไปสิพาไปเบิ่งหมากแตงก่อนจักหน่อยพี่น้อง จั่งสิอำลาพาจากนะพี่น้องเนาะ ส่วนหัวสิงไคก็งามงาม เบิ่งแหน่พี่น้อง หมากแตงข่อยสะออนบ่ มีแต่หน่วยใหญ่ๆ เบิ่งแหน่หมากแตง หน่วยนี่คือสิบ่ได้แล้วพี่น้อง หน่วยนี่ เด็ดออกซะหน่วยนี่ เบิ่งแหน่หมากแตงข่อย มีแต่หน่วยงามๆ พี่น้องเอ้ย เบิ่งแหน่ เป็นตากินบ่พี่น้อง อย่าขัวเด้ อย่าขัวหมากแตง หมากแตงแต่ละหน่วย มันสิเป็นตาตำอยู่เฮ้ย หมากแตงอะมันสิเป็นตาตำอยู่ ฮะ มันสิเป็นตาตำอยู่หมากแตงข่อยนะ แน่พี่น้อง หลายๆ ได้มันอยู่ในใบพุ้น พุ้นแต่ละหน่วย นั่น ต้นเนี่ยตายแล้วพี่น้อง เบิ่งแน่หน่วยนะ หน่วยนะเป็นน้ำลามอยู่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เป็น 10 หน่วย ตายแล้วพี่น้อง สิได้ถอนถิ่มละมื้ออื่น เครือเนี่ยตายแล้วบ่ใหญ่ส่ำหน่วยนะ กะซ่างพี่น้อง มันบ่ได้ ข้อยก็สิถอนถิ่มเบิด ข้อยก็สิเฮ็ดใหม่ ข้อยฮู้แล้วว่าข้อยสิเฮ็ดจั่งใดเนาะครับ ข้อยบ่ได้โหด ข้อยใส่น้อยเดียวหนึ่ง จะได้ก็ฝากดูฝากชมนี่เด้อพี่น้อง สองช่อง สองผัวเมียหาอยู่หากิน แล้วก็ช่องเจซีเนาะพี่น้องเนาะ ฝากดูฝากชม ฝากกดไลค์กดแชร์กดติดตาม ฝากดูโฆษณาให้เด้อพี่น้องเด้อ ติดตามคลิปหน้าเด้อพี่น้อง มื้อนี้เฮาสิไปกินข้าวเฮือนบ่าวเอื้อบ่าวน้ำพี่น้องมื้อนี้ มันคือกระดอกกระเดี้ยแท้ มันต้องตอนใบมันออกเหรอหรือใด เพราะว่าเบิ่งนะผม มันงามแฮงเด้ เอาแหละ แหละที่เขาโฆษณาจั่งใดซะอยู่ใน จักแล้วเฮ้ย มันก็มีแต่ดอกลำชำในมือในมือนี่ วันนี้มันคือบ่ออกจ้ะ เบิ่งต้นนะพี่น้อง ข้อยว่ามันสิงามกว่าผักกาด ซ้อม เจ้าเบิ่งต้นนะ พุ้น ยังบ่เป็นดอก แต่ว่ายังบ่ออกดอก เบิ่งแต่ละต้นนะ มีแต่ต้นใหญ่ๆ ใบใหญ่ๆ แต่ว่ามันบ่ออกดอก ผักกาดซ้อมสีม่วงพี่น้อง เฮาก็บ่ได้มาดึงออกมาเลย แล้วเฮามาหว่านนั่น บ่ ดึงเบี้ยน้อยๆ นี่ออกไปไว้ใส่ตู้เย็นไว้ซะ หรือว่าเฮาสิเอาไปผัด เฮาก็จ่งไว้เป็น จ่งห่างๆ ห่างๆ ไว้เอา มันถี่ มันเหลือบงพี่น้อง ส่วนอันนี้เอามาแต่ไสซะนี่ ก็ค่อยหว่านนั่นแหละ เดี๋ยวนี้ออกซ่ำนี้ สองต้นนี่ เออ เดี๋ยวต้นนี้ก็ได้หาบ่นี่ เห็นบ่นี่ เนี่ยเขาก็ ส่วนอันนี้ หนึ่ง สอง สาม สี่ ห้าต้น ส่วนต้นนี้ได้สองต้นที่หว่านนะ ออกดอกเบิดแล้วพี่น้องนี่ เฮาก็หว่านใหม่เฮ้ย เฮาลงใหม่ เฮาฮู้วิธีเฮ็ด เฮาก็ลงใหม่ สิได้งามกว่าเก่าเนาะพี่น้อง อำลาพาจากแล้วพี่น้อง ตามคลิปหน้าเด้อ ตอนที่ไปกินข้าวเฮือนสองเฒ่าเนาะพี่น้อง มื้อนี้สิไปฝากท้องอยู่พุ้นพี่น้อง มื้อนี้นั่น อยู่เฮือนเบื่ออาหารพี่น้อง หาหมู่กินข้าวก่อนเนาะครับ ไปละพี่น้อง สวัสดีครับผม ร่ำๆ รวยๆ กันทุกคนเด้อพี่น้องเด้อ ที่เข้ามาดูมาชม